11월 22일 금요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주시는 말씀은 시편 102편 12절 말씀입니다. 하나님 주께서는 여전히 통치하시고 언제나 영원토록 다스리십니다. 오늘 아침 우리는 하나님의 시간에 라는 제목으로 함께 묵상을 나누겠습니다. 소망은 몽상이 아닙니다. 소망은 권태나 고통에서 자신을 지키려고 환상이나 공상을 지어내는 것이 아닙니다. 소망이란 하나님께서 말씀하신 약속을 반드시 이루실 것이라는 하나님에 대한 기대입니다. 확신에 찬 현실적인 기대입니다. 소망은 믿음의 틀 안에 놓인 상상력입니다. 그분의 때에 하나님의 방식으로 하시도록 하나님께 기꺼이 맡기는 자세입니다. 소망은 내가 계획을 짜놓고 하나님께 시기와 방법을 지시하며 성취를 요구하는 것과 반대입니다. 그것은 하나님을 소망하는 것이 아니라 협박하는 것입니다. 소망, 여러분은 어떠한 마음이 드십니까? 우리의 삶에 마주하는 여러 가지 어려움과 다양한 상황들 속에 기독교 신앙을 가진, 믿음을 가진 우리는 하나님을 소망합니다. 그런데 때로는 이 소망을 품는 중에도 우리 안에 의심과 불편한 마음이 들 때가 있습니다. 마치 어떠한 습관과 자기계발 서적에서 말하듯 학원을 통하여 우리가 정신승리하는 것은 아닌가? 우리가 긍정적인 마인드셋을 가지려고 애쓰는 것은 아닌가? 다만 그러한 여러 가지 세상의 메시지들과 분위기와 유행으로 인해서 우리 신앙 안에서 갖는 소망과 이러한 확언과의 차이를 우리는 때로는 분별하지 못할 경우들도 있습니다. 여러분은 그리스도 안에서 소망을 품는 것이 어떠한 의미입니까? 오늘 저자인 유진 피터스는 분명히 말합니다. 소망은 믿음의 틀 안에 놓인 상상력입니다. 하나님 때에 하나님 방식으로 하시도록 하나님께 기꺼이 맡기는 자세입니다. 여러분, 이게 정말 소망의 정의죠. 하나님을 소망하는 것은 나의 계획과 내 플랜을 놓고 그것을 긍정하고 확언하면서 내가 원하는 대로 나의 삶을 착착착 이끌어가는 것이 아니라 완전히 반대입니다. 하나님께 모든 것을 맡겨놓고 하나님의 이끄시는 대로 빠르게 빠르게 기쁘게 움직이며 그분의 걸음을 따라가는 것. 그것이 오늘 믿음에 근거한 우리 기독교의 소망입니다. 때문에 우리의 소망은 어떠한 일의 가능성에 있지 않습니다. 우리의 소망은 확언과 긍정의 힘에 있지 않습니다. 우리의 소망은 하나님께 있습니다. 하나님께서 우리의 삶의 유일한 기쁨이 되시고 근원이 되시고 소망이 되시는 것은 그 전능하신 하나님이 우리의 삶에 가까이 계시고 우리의 삶을 이끌고 계시기 때문입니다. 때문에 여러분, 하나님의 시간에 하나님의 방법을 신뢰하십시오. 그것이 우리의 삶의 진짜 소망입니다. 단순한 긍정과 확언을 넘어 깊은 소망이 여러분의 삶에 오늘 하루 가득하길 기도합니다. 함께 기도하시겠습니다. 하나님, 우리의 소망은 하나님께서 우리의 삶 가운데 약속을 이루실 것이라는 기대, 우리가 그 고백을 함께 주님께 올려드립니다. 하나님, 우리가 하나님께서 하나님의 방식으로 우리의 삶을 이끄실 것을 주님 우리가 기대함으로 나아갑니다. 하나님, 나의 계획과 나의 방법과 나의 시기를 온전히 내려놓고 하나님께 맡기며 나아가는 저희들 되게 하여 주시옵소서. 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 하나님의 시간, 그리고 하나님의 때, 그 안에 있는 완벽한 소망을 경험하는 여러분 되기를 축복합니다.